할렐루야. 하나님의 사랑 가운데 한 주간도 믿음으로 승리하신 줄 압니다. 안 장로님 천국 환송 예배를 마치고 오늘은 특별히 하나님의 은혜에 대한 이야기를 좀 해보고 싶습니다. 한 영혼이 하늘을 향해 갈 때 우리가 기댈 수 있는 것은 오직 은혜뿐입니다. 지난 한 주간 끊임없이 은혜에 대해서 묵상하는 시간을 가졌습니다. 은혜. 기독교의 가장 핵심이고 이 복음의 핵심이 은혜입니다. 만일 은혜가 없다면 기독교가 없는 것이죠. 세상 모든 종교와 비교해서 유일한 차이. 세상 모든 종교에 각자 흩어진 하나님의 형상의 흔적들은 있을지 모릅니다. 그러나 그들에겐 은혜는 없습니다. 왜냐하면 은혜는 하나님의 전적인 선물이니까요. 앞으로 한 서너 주에 걸쳐서 은혜 시리즈로 찬양을 좀 나누기 원합니다. 은혜, 기독교의 핵심이잖아요. 은혜가 없으면 기독교가 없습니다. 은혜가 없으면 복음이 없죠. 세상의 모든 종교와 구별되는 가장 큰 차이점이 있다면 기독교의 장점, 오직 기독교만 갖고 있는 복음이 유일한 성경적 근거가 되는 모든 핵심은 은혜지요. 당연히 이 은혜를 논하면 Amazing Grace, 나 같은 죄인 살리신 이 찬송이 나오게 되겠죠. 같이 한번 찬양할까요? 나 같은 죄인 살리신 주를 내게 고마워. 이 어떠한 새 찾아 하나님, 은혜에 대해서 나누려고 합니다. 은혜를 찬양합니다. 은혜로 인도하소서. 오늘 하늘의 진리가 드러나는 귀한 시간 되게 하시고 이 진리를 찬양하오니 받으시옵소서. 하나님, 오늘 그 은혜를 감사합니다. 우리에게 더 큰 은혜로 역사하소서. 아니, 가장 큰 은혜로 인도하셨사오니 그 은혜를 깊이 깨닫는 귀한 말씀 찬양 기도에 되게 축복하옵소서. 은혜 예수님 이름으로 기도합니다. 아멘. 너무 유명해서 이 찬송에 대해서는 설명이 필요 없을 줄 압니다. 존 뉴턴이 노예선 선장으로 최악의 생활을 살다가 하나님 품으로 돌아와서 도저히 구원받을 수 없는 나 같은 죄인을 구원해 주신 그 은혜가 바로 이 시고 이 찬송입니다. 이 시도 유명하고 이 멜로디도 유명한데요. 먼저 이 시는 워낙 유명하니까요. 사실 이번 한 성덕 장로님 환송 예배 때 계속 예배를 드리는데 외국인들이 많이 있으니까 그분들이 찬송을 다 외우지 못하고 또 괌은 가톨릭적 배경이 있어서 그분들과 같이 부를 만한 곡들이 이렇게 많지 않습니다. 그래서 이 찬송을 계속 불렀지요. 이 찬송엔 복음의 핵심이 들어가 있습니다. 천주교회는
행위 구원적 개념이 여전히 남아 있습니다. 성경은 행위 구원은 거짓 복음이라고 말하지요. 복음은 그냥 은혜입니다. 공짜입니다. 선물입니다. 거기엔 다른 어떤 조건이 붙을 수가 없습니다. 그러므로 이 은혜는 어떻게 우리가 갚을 길이 없고, 그래서 그냥 이 은혜는 감사 감격하고 찬양하며 그 은혜 때문에 내가 주님 뜻대로 살 수밖에 없는 것, 그게 은혜거든요. 2절이 그 사실을 잘 지명합니다. 근죄 야하게 선지시 주 내게 고마워 나 처음이 듯이 귀하고 귀하다 이제 건네가 산 것도 주님에게 의해야 또 나를 찾아오냐 인도해 주시니 지금까지 내가 살아온 것이 주님의 은혜입니다. 그러므로 제일 처음 그 은혜 때문에 믿게 된 그 첫 시간, 내 삶에 있어 가장 귀한 시간입니다. 이건 존 뉴턴만의 고백이 아니라 거듭난 하나님의 은혜를 받은 우리 모두의 고백입니다. 그리고 그때부터 시작해서 지금까지 살아온 삶의 모든 여정은 하나님의 은혜였습니다. 이제껏 내가 산 것도 주님의 은혜입니다. 처음 예수 믿게 된 그 가장 귀한 시간도 은혜로 예수 영접하게 됐고, 지금까지 살아온 것도 주님의 은혜입니다. 그리고 앞으로 장차 본향 천국에 갈 때까지 나를 인도해 주는 모든 것이 하나님의 은혜, grace, gratia, gracias, 하나님의 은혜라는 것이죠. 세상 모든 종교는 행위 구원입니다. 노력이 필요합니다. 뭔가 해야 구원받습니다. 성경적 기독교는 유일하게 내가 무엇을 해서 구원받는 게 아니라 하나님이 전적으로 나를 구원하셔서 내가 그냥 구원을 받은 종교입니다. 받는 종교 아니에요. 받은 종교예요. 그냥 주님이 주셔서 그냥 받은 거예요. 믿음으로. 물론 믿음조차도 선험적 은혜, 믿음조차도 하나님의 은혜지요. 그 은혜를 주셨기에 내가 믿을 수 있게 되었다 하는 이야기지요. 그렇습니다. 그렇게 은혜로 믿게 됐고, 그 결과 지금까지 살아온 모든 것이 하나님의 은혜입니다. 그리고 이 은혜는 앞으로 장차 천국 갈 때까지 하나님의 인도를 통해 계속됩니다. 즉, 내 삶은 은혜로 시작되어서 은혜로 마쳐집니다. 그래서 천국 가면 예수님 인도하셨습니다. 내 인생 여정 끝내어 강 건너 이를 때 하늘 열고 말하리 예수 인도하셨네. 매일 발걸음마다 예수 인도하셨네. 나의 모든 길을 인도하신 줄마다 예수 인도하셨네.
시바길 인생 허덕이면서 갈 때에 시험과 환난 많으나 예수 인도하셨네. 매일 발걸음마다 예수 인도하셨네. 내가 주의 손을 만지 주를 만난 날 예수 인도하셨네. 결국 우리는 주님의 은혜로 살았다고 천국 가서도 주님의 은혜 때문에 여기까지 왔습니다. 주 은혜 아니었으면 살아갈 수가 없습니다. 그 결과가 뭐죠? 장로들은 24장로는 면류관을 주님께 돌려드립니다. 주님의 은혜로 내가 왔는데 내 힘으로 온 것 아닌데 면류관을 받을 자격이 없는데 주님 받으시죠. 그러나 주님이 이 땅에서 은혜에 감격해서 주님 뜻대로 사역하고 몸부림친 우리의 그 작은 행위들, 이건 구원과 아무 상관없습니다. 그 은혜가 너무 감사해서 난 어떻게 할 수가 없어서 그 은혜에 감격해서 주를 위해 목숨 바치고 힘 다하고 최선을 다하고, 그래도 주님이 나를 위해 죽어주신 그 은혜는 갚을 길이 없어서 그냥 마땅히 해야 될 내 의무를 다한 것뿐인데 주님은 그것을 귀히 여기셔서 내게 면류관을 주신 것이죠. 그러나 거기까지 인도하시고 그렇게 나를 이끌어주시고 그 마음을 주시고 주님을 섬기게 하신 것조차 은혜니까요. 선언적 은혜, 시작부터 과정까지도 은혜, 그리고 마지막 주님이 우리를 천국으로 인도하시고 견인, 마지막 나를 이끌어주시는 그 은혜까지, 모든 것이 주의 은혜이기에 그냥 주님께 면류관을 드리는 것이 장로들의 모습이었죠. 그것이 맞습니다. 주님의 은혜입니다. 그럼 이제 그 은혜의 결말은 무엇입니까? 거기서 우리 영원히 주님의 은혜에 헤쳐 걸어가 살며 주 찬양하리라. 그냥 그 은혜를 찬양하며 사는 것, 그게 천국에서의 삶이라는 것이죠. 존 뉴턴의 고백은 우리의 고백입니다. 그는 노예 상인으로 최악의 죄인이었습니다. 가장 잔인하고 생명을 귀히 여기지 않고 마땅히 지옥 갈 죄인이었는데 주님의 은혜를 깨닫고 그는 변화됩니다. 다 아시는 얘기니까요. 그리고 그는 그 은혜에 어떻게 감당할 수가 없어서 주의 종이 되어 눈물로 이 복음을 전하기 시작. 나 같은 사람도 구원받았습니다. 그렇다면 이 어떤 죄인도, 이 세상의 그 어떤 탕화도 하나님은 다 받으십니다. 그리고 이 시를 지은 것이겠죠. 우리 괌뿐 아니라 어디서 이 영상을 보시든지 내용은 동일합니다. 주님의 은혜는 존 뉴턴에게만 있는 것이 아니라 우리에게도 있습니다. 누구도, 어떤 죄인, 나는 너무 많은 죄를 지어서 도저히 하나님 품으로 갈 수 없어. No. 주님의 보혈의 피는 너무 위대해서 그분은 하나님이시기 때문에 그분이 구하지 못할 죄는 없고 그분이 처리 못할 죄는 없습니다. 그분이 처리할 수 없다면 그분은 더 이상 구세주가 아니지. 누구든 어떤 죄인이든 주님 옆에 나와 중심으로 내 죄를 고백하면 저는 미쁘시고 믿음직스럽고 의로우셔서 우리 죄를 사하시고
모든 불의에서 우리를 깨끗게 주신 줄 믿습니다. 이 은혜에 대한 가사뿐 아니라 이 멜로디가 전통적인 아일랜드 민요라는 얘기도 있고 많은 얘기들이 있는데, 정확히 말하면 이 멜로디 또한 특별합니다. 그래서 영감받았다는 표현이 어떨지 모르겠습니다. 혹시 그런 이야기 들어보셨습니까? 세계에서 제일 아름다운 곡 콘테스트가 열렸습니다. 이건 제가 갖고 있는 자료대로라면 실화입니다. (1등한) 곡이 한국의 노래입니다. 그리고 (2등한) 곡이 바로 이 전통 멜로디라는 그런 이야기를 들었습니다. 제가 원하시는 분들을 위해서 인터넷 아래 자료를 좀 한번 올려보겠습니다. 댓글 쪽으로. 한편 1등한 곡은 뭘까요? 대한민국의 아리랑입니다. 한민족의 아리랑. 세계에서 가장 아름다운 멜로디로 뽑혔답니다. 여기서 잠깐 아리랑에 대해 좀 설명. 아리랑이 뭐죠? 많은 학설이 있습니다만 유선호 목사님이든가요? 그분이 아리랑 민족이라는 책에 보면 아리랑은 알이랑, 알은 둥글다, 크다, 하늘. 크다는 말 한과 연결돼서 하늘림, 하늘이 크죠. 큰 알. 성경적이죠. 하나님의 신은 우주를 품고 있는 그 거대한 알. 우리말이 수메르 언어에서 나왔다고 하죠. 그래서 이 하늘, 하늘, 하나님 이런 말들 속에 의미가 있다고 하는데, 알이랑은 알. 알은 둥글다, 크다, 하늘이란 뜻인데 한알, 거기서 하늘림, 하늘림 그렇게 나왔다고 해요. 여기서 알은 어쩌면 구약에서 흔히 하나님으로 인한 엘일 가능성이 있습니다. 엘, 알. 즉 알이랑은 하나님이랑, 알이랑 그런 해석이 가능합니다. 이건 저뿐 아니라 양주동 박사도 비슷한 해석을 갖고 있다고 합니다. 아리랑, 알이요. 그 아리랑이 인류 최초의 찬송가라는 이야기가 있습니다. 유선호 목사님 그것이 창세기 10장에서 벨렉과 욕단, 셈족이 나뉘어질 때 바벨론 사건으로 나뉘어지면서 바벨탑을 짓지 않겠다고 하나님의 뜻을 따르기 위해서 떠났던 자들, 그들이 부른 최초의 찬송가라고 주장합니다. 아리랑, 알, 누가 날 알아주리요? 아리랑 고개를 넘어간다. 그 고개는 텐진산맥, 그 바벨탑 사건으로 바벨론을 떠나면서 넘어오는 그 텐진산맥을 의미하고, 양주동 박사도 비슷한 해석을 했다고 해요. 높은 언덕을 넘어서 나를 버리고 가시는 님은 십니다 목하사. 아마도 그것은 하나님을 버리고 떠난 그 사람들은 하나님에게서 벌받는다는 안타까움을 섞은 그런 찬송가라는 거죠. 너무 이야기가 길었습니다. 신기하게 이 Amazing Grace, 나 같은 죄인 살리신 이 곡과 아리랑은 기막히게 매치가 됩니다. 이 역시 내 주장이 아니라 이런 주장을 하시는 분들이 계십니다. 잘 될지 모르겠습니다만 제가 한번 해보겠습니다.
아리랑 노래와 이 어메이징 그레이스를 같이 연결하니까 좀 어렵네요. 이걸 어떻게 해야 될지 모르겠네요. 이렇게 합시다. 제가 나 같은 죄인을 부르면 성도님들이 아리랑을 한번 불러보십시오. 이번에 아리랑을 할게요. 나 같은 죄인들 한번 불러보세요. 저는 이걸 실험해 봤거든요. 둘이 딱 맞아요. 코드도 맞추면 맞출 수 있고요. 아리랑 나 같은 죄인 아라리을 살리신 딱 맞아요. 우연일까요? 세계 최초의 찬송가, 세계 최고의 신앙고백, 뭐 좀 맞는 것 느껴지지 않습니까? 성도님들, 각설하고 중요한 것은 은혜입니다. 하나님의 은혜입니다. 우리는 그 은혜로 살고 있습니다. 지금 주의 은혜로 우리가 여기 있습니다. 은혜 아니면 살아갈 수가 없죠. 다음 주에는 아마 이 곡을 좀 나누고 싶은데요. 내 주의 은혜 강가로, 내 주의 은혜 강가로, 저 십자가의 강가로, 주의 사랑이 있는 곳, 내 주의 강가로. 이 곡도 은혜 시리즈로 앞에서 좀 전에 지적했던 은혜 아니면 살아갈 수 없는 또 이 곡, 네 곡 정도를 은혜의 메들리로 연결하려고 합니다. 오늘은 은혜의 시작점인 바로 나 같은 죄인 살리신 이 곡입니다. 사실 엄밀히 말하면 지난주도 은혜였죠. 나를 지으신 하나님, 나를 부르신 하나님. 지난주인가요? 나를 보내신, 나의 나 된 것은 다 하나님 은혜라. 사실 우리 기독교인들은 은혜를 찬양할 수밖에 없죠. 사랑하는 성도님들, 은혜 속에 사십니까? 한 가지 은혜를 즐기는 분들에게 꼭 지적하고 넘어가야 될 것이 있습니다. 본 회퍼, 그 유명한 히틀러를 암살하려다가 결국 감옥에 갇혀서 형장의 이슬로 사라졌던 버네퍼 목사님이 한 유명한 말이 있죠. 값싼 은혜. 저는 버네퍼 목사님 글을 읽기 전 값싼 은혜에 대해서 생각해 봤던 적이 있습니다. 너무 내 마음과 합치되는 글이 있어서 놀랐을 뿐이지. 주님은 우리를 위해 십자가에 달려 돌아가 죽으시는 생명을 바친 은혜를 베푸셨는데 우리는 그 은혜를 너무 값어치 없게 생각합니다. 값싼 은혜.
그런 실수가 우리의 삶에 참 많지. 예수 그리스도의 십자가의 보혈을 무시하는 모든 행위는 값싼 은혜가 됩니다. 오늘 하나님의 놀라운 은혜가 공짜고 거저 주어진 것이며 어떤 죄인에게나 주어지지만 그 은혜를 받은 우리는 결코 이 은혜를 값싸게 처리할 수는 없습니다. 나 구원받았어. 나 주의 은혜로 구원받았어. 그걸로 끝나서는 안 됩니다. 왜요? 예수께서 나를 위해 목숨 버리시고 그것도 최악의 일로 최악의 고통으로 죄의 값을 치르시더라고요. 죄 없는 그분이 죄 있는 인간의 몸을 입고 오셔서 나를 위해 죽어주셨기 때문에 그 은혜에 대한 우리의 대응은 도저히 그냥 값싸게 지나갈 수가 없습니다. 행여 그 부분을 값싸게 여긴다면 제대로 구원받은 자라고 보기 어렵습니다. 제대로 그 은혜의 깊이를 아는 자는 율법적인 열심이 아니라 그 은혜에 감격해서 사랑 때문에 주님의 뜻대로 살려고 몸부림칠 수밖에 없습니다. 이건 노력이 아니라 감격 때문입니다. 노력이 아니라 사랑 때문입니다. 법이 아니라 그 은혜가 너무 고마워서 그 사랑이 너무 감격해서 내가 어떻게 인간된 도리로 가만히 있을 수 없어서 그 은혜를 갚을 길이 없었는데 만입이 내게 있어도 다 드릴 수 없어서 만입이 내게 있으면 그 입 다가지 내 구주 주시는 주를 늘 찬송하게. 입이 10,000개가 있다면 그 입으로 찬양만 하겠다는 얘기입니다. 늘 그게 은혜 받은 사람의 바른 태도입니다. 제대로 구원받은 자는 나는 구원받았다. 이제 대충 살아도 절대로 불가능합니다. 나는 구원받았기 때문에 그 은혜에 감격해서 늘 주님 뜻대로 살려고 몸부림친다고 했습니다. 근데 이 몸부림은 노력이 아니라 감격 때문에, 노력이 아니라 은혜 때문에, 노력이 아니라 사랑 때문에, 억지로 예비하는 것이 아니라 늘 그 은혜에 감격해서 내가 주님 앞에서 이렇게 살아서는 안 되지. 이런 자세, 이게 은혜에 대한 바른 태도죠. 성도님들, 나 같은 죄인 살리신 주님의 은혜가 얼마나 클까요? 처음 예수 믿은 그 순간, 지금껏 내가 살아온 것, 그리고 앞으로 장차 본향의 주님의 견인을 받아갈 그날까지 은혜 아니면 살아갈 길도 살아갈 이유도 없습니다. 그리고 그 나라에서 그 은혜를 영원히 찬양하며 살게 될 것입니다. Amazing grace, how sweet the sound that saved a wretch like me. I once was lost, now away, was proud, but now I see. 하나님, 그 은혜로 살게 하소서. 은혜에 감격하며 살게 하소서. 그 은혜로 기뻐하게 하소서. 너희가 그 은혜를 인하여 믿음으로 구원을 얻었나니 이것이 너희에게서 난 것이 아니요 하나님의 선물이라. 행위에서 난 것이 아니니 이는 누구든지 자랑치 못하게 하려 함이니라. 아멘. 주님, 내가 자랑할 것은 아무것도 없습니다. 그냥 주님의 전적인 은혜입니다. 오늘도 그 은혜로 살게 하옵소서.
주님의 은혜로 해처럼 밝게 살아가면서 주 찬양하리라. 거기서 의리여 구원이 주님의 은혜로 해처럼 밝게 살면서 주 찬양하리라. 계속해서 그 은혜를 찬양하며 기도로 나아가십시다. 이제껏 내가 살아간 것도 주님의 은혜를, 또 나를 찾아보고 향해 인도해 주시니 거기서 우리 영원히 주님의 은혜로 해처럼 밝게 살면서 주 찬양하리. 이제껏 내가 살아간 것도 주님의 은혜라, 또 나를 장차보고 향해 인도해 주시리. 거기서 우리 영혼 주님의 은혜로 해처럼 밝게 살며 주 찬양하리라. 랄랄라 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 랄랄라. 이제껏 내가 살아간 것도 주님의 은혜라가, 또 나를 장차보고 향해 인도해 주시리. 거기서 우리 영원히 주님의 은혜로 해처럼 밝게 살면 주 찬양하리라. 찬양으로 기도를 나가십시다.